তইলে অউলিয়া অলর উসিলায় আঁরা এহনো ফইজ্জন্ত বাঁচি আছি। এন্ডিল্লা অউলিরে ন মানেদ্দে, অউলিয়া অলর মাজারর মাঝে হামলা গরেদ্দে আছে নাকি নাই? ও মা, যারা বাংলাদেশর মাঝে ইসলাম আইন্যে, আঁরারে মুসলমান বানাইয়ে, এন্ডিল্লা আল্লাহর আরেফ বিল্লাহ অলি অল, আল্লাহর বন্ধু অল শুই রইয়ে দে সাধারণ কবরস্থানত গেলেও মুসলমানর কবরস্থানরে ইজ্জত গরা ফরিবো, সম্মান গরা ফরিবো। ওই জাগার মাঝে যিবা আল্লাহরে রাজি গইজ্জে, আল্লাহর অলি বইন্যে দে, ইবার মাজারত কেনে তুঁই হামলা গরিলা? বড় গরি হঅ, নাউজুবিল্লাহ। ও ভাই অল, হত বড় আল্লাহর অলি আছিল দে হযরত ইব্রাহিম খাওয়াস রহমাতুল্লাহি তাআলা আলাইহি। সফরত বাইরি যাইতে যাইতে কিছু দূর যঅনর ফরে একজন নাসারানি খ্রিস্টান ধর্ম যাজক, ইবার গলার মাঝে জুন্নার আছে, ফইতা আছে, ইবা এনে কাফেরর ওই জুন্নারও পরিধান গইজ্জে। হযরত ইব্রাহিম খাওয়াসরে দেখন মাত্র হদ্দে, "হুজুর, অনে হডে যাইবন দে?" হদ্দে, আঁই এক্কিনি সফরত বাইরি দি। "হুজুর, অনর ফোয়ারে আঁরে এক্কিনি অনে সঙ্গ দিবন নি, আঁরে এক্কিনি কবুল গরিবন নি?" আচ্ছা, ঠিক আছে, ও ভাই, আইত ফারিবা। ইব্রাহিম খাওয়াসর সাথে ওই খ্রিস্টান নাসারানি ইবা যার, যাইতে যাইতে একদিন গেইয়ে গই, দুদিন গেইয়ে গই, 3 দিন, 4 দিন, 5 দিন, 6 দিন, 7 দিন, 7 দিন গুজরি যার গই দে, হানা ফিনা নাই। খ্রিস্টান ইবা চিন্তা গরেদ্দে, ও আল্লাহ, ইব্রাহিম খাওয়াস এত বড় আল্লাহর অলি, আজিয়া 7 দিন ফইজ্জন্ত ইবার ফোয়ারে চলাফিরা গরিদ্দে, ইবা 7 দিন ফইজ্জন্ত হানা ফিনা ন হার। আল্লাহর অলি অল আমলর মজা যহন ফাইবো ন বা, আমল গইত্তে গেলে হানার হতা অনত্তুন মনত ন থাকিবো। বড় গরি হঅ, সুবহানাল্লাহ। এতাল্লাই হদ্দে, অনে এক্কিনি আমল গরো, আমল গরো, আমলর মজা ইয়ান ভিতরে আনো। হযরতে আলা হযরত ইমাম আহমদ রেজা খান ফাজলে বেরলভী রহমাতুল্লাহি তাআলা আলাইহি মেরাতর মাঝে লেইক্কে দে, আহমদ ইয়ার খানে হদ্দে, আলা হযরত একদিন ন, দুই দিন ন, হদ্দে 30 দিন ফইজ্জন্ত হানা ফিনা ন হা দে। এবার অনরা চিন্তা গরি চন, আলা হযরতে 30 দিন ফইজ্জন্ত হানা ফিনা ন হায়, তইলে বুঝা যার হুজুরে কিতাব লেইক্কে দে, আমল গরিগ্গে দে। এই আমলর ভিতরে, কিতাব লেখনর ভিতরে এত লজ্জত ফাইয়ে, লুৎফ ফাইয়ে দে, এত স্বাদ ফাইয়ে দে, মজা ফাইয়ে দে, এত জায়কা ফাইয়ে দে, ইবাত্তুন দুনিয়ার প্রতি খিয়াল ন আছিল। বড় গরি হঅ, সুবহানাল্লাহ। এতাল্লাই হদ্দে অনে আমল গরন। ইব্রাহিম খাওয়াসে 7 দিন ফইজ্জন্ত গুজরি গেইয়ে গই, হানা ফিনা নাই, খ্রিস্টান নাসারানি সামনে কদম বাড়াই ন ফারের। হুজুর, হুজুর, অনে মুসলমানর অলি, অনে আল্লাহরে রাজি গইজ্জন দে, ও বাজি, অনে না ফাইত্তা রাইগ্গুন দে, আঁত্তুন তো ফেডর চামড়া, ফিডর চামড়া বাজি গিয়ে, সামনে আর কদম মারি ন ফারি, আঁড়ি ন ফারি, হুজুর এক্কা হানার ব্যবস্থা গরি দন না। ও খ্রিস্টান নাসারানি, তুই কি হইতে লাইগ্গো? এডে হানা ফিনা হত্তুন ফাইবা? আশেপাশে হনো ঘর আছে না? হদ্দে হুজুর, এডে তো ঘর বাড়ি দেহা ন যার। আঁরা তো একেবারে অরণ্য জঙ্গলর ভিতরে। তইলে জঙ্গলর মাঝে তোঁয়ারে হানা হনে দিবো? হদ্দে হুজুর, হনো মানুষ ন থাইলেও অনরা যে ধর্ম গ্রহণ গইজ্জন, অনরার খোদা উগ্গা আছে দে, ইবা তো জঙ্গলর ভিতরেও দেখে, বাইরেও দেখে, খোদার খোদাই বেয়াগ্গিনর উপর ইবার ক্ষমতা চলে, রাজত্ব চলে। হুজুর, এক্কিনি আল্লাহত্তুন চঅন না, অনর খোদা ইবা চাইলে হানার ব্যবস্থা গরি দিত ফারিবো। বলো না, সুবহানাল্লাহ। ইব্রাহিম খাওয়াসে হদ্দে, তো তোঁয়ারে হানা হাবা ফরেদ্দে না? হদ্দে জি। ও বাজি, আঁই ন হাইয়েরে ফাইজ্জুম, আঁত্তুন আইজো ফইজ্জন্ত খিদে ন আইয়ে। হুজুর, আঁই বেশি বেশি হষ্ট ফাইর, ক্ষুধার তাড়না বরদাস্ত গরি ন ফারির, অনে এক্কিনি আল্লাহর দরবারর মাঝে ফরিয়াদ গরন, দোয়া গরি দন। হযরত ইব্রাহিম খাওয়াসে আল্লাহর দরবারর মাঝে ফরিয়াদ গইজ্জে, ও আল্লাহ, দয়াল নবীর উসিলায়, আহলে বাইতর উসিলায়, এক্কিনি আঁরে দস্তরখানা দান গরো, মায়েদা দান গরো। ও মুনিব রে, আঁর সম্মান ইজ্জত রক্ষা গরো। এন হইয়েরে ইব্রাহিম খাওয়াসে আল্লাহর দরবারর মাঝে দোয়া গরি দিয়ে দে। ওই নাসারানি খ্রিস্টান ইবা হদ্দে, আসমানর ইক্কা চাই রইয়্যি, এডে জঙ্গলত বা বাঘ ভাল্লুক ছাড়া আর কিছু নাই, এডে মানুষ দানব কিছু নাই। এডিল্লা জঙ্গলর ভিতরে ইব্রাহিম খাওয়াসে দোয়া গইজ্জে, খ্রিস্টান নাসারানি আসমানর দিকে চাই রইয়্যে দে। কিতাবর মধ্যে রেকর্ড আছে, আসমানত্তুন এনে জমিনর দিকে এক্কান দস্তরখানা নাজিল অর, ওই দস্তরখানা ইয়ান শাঁ শাঁ গরি জমিনর মাঝে চলি আইয়ের। নাসারানি খ্রিস্টান ইবা খুশি অইয়্যে, অবুক ইবার উসিলায় আজিয়া হানা হাইত ফাইজ্জুম, শরীরর মাঝে বল আইবো, শক্তি আইবো, এনার্জি আইবো। দস্তরখানা ইয়ান আইয়েনে ইব্রাহিম হাওয়াসর কদম মুবারকর মাঝে চলি আইস্যে। ইব্রাহিম হাওয়াসে দোয়া শেষ গরি হদ্দে, নাসরানি খ্রিস্টান, আইয়ো চাই, তুঁই এত্তুন হানা ফিনা হাইত ফারিবা। হদ্দে হুজুর, আঁই চোগে দেইক্যি দে, এই দস্তরখানা ইয়ান আইস্যে দে আসমানত্তুন। আল্লাহ পাক রব্বুল আলামিন অনরা অলিয়া অলরে এন গরি দয়া গইজ্যে দে, কবুল গইজ্যে দে। অলিয়া অলর জুবানত্তুন যিয়ান বাইর অয়, ইয়ান আল্লাহর দরবারর মাঝে গ্রহীত অই যাগই, ইয়ান আল্লাহর দরবারর মাঝে কবুল অই যাগই। আল্লায়ে কবুল গরি অনরে দস্তরখানা ইয়ান দান গইজ্যে। হুজুর বইয়ন চাই, অনে হানা শুরু গইল্লে, তারফরে আঁই হাইয়ুম দে। এবার দুনোজনে ফেট ভরি হানা হাই আবার সামনে রওয়ানা দি। যাইতে যাইতে কিতাবের মধ্যে রেকর্ড আছে, আবার 1 দিন, 2 দিন, 3 দিন, 4 দিন, 5 দিন, 6 দিন, 7 দিন ফইয্যন্ত গুজরান অইয়্যে। এহন খ্রিস্টান ইবা আবার হুজুররে হইবো দে, হুজুর, আরেক্কিনি হানার ব্যবস্থা গরি দন না। খ্রিস্টান ইবা জুবানদি বাইর গরিবার আগে আঁর ইব্রাহিম হাওয়াসে 7 দিন ফরে ফিছনে ফিরিয়েরে ওই নাসরানি খ্রিস্টান ইবারে হদ্দে, ও খ্রিস্টান, 7 দিন আগে আঁই তোঁয়ারে হানা হাবাইলাম, আজিয়া আঁর দায়িত্ব নয়, আজিয়া তোঁয়ার দায়িত্ব, আজিয়া তোঁয়াত্তুন হানার ব্যবস্থা গরি দিয়া ফরিবো। বড় গরি হঅ, সুবহানাল্লাহ। ইবাত্তুন ইয়া গুরু গুরু ফেট হঁরার নাকি ন হঁরার? ইবাত্তুন ফেট হঁরার, ডর লাগের অবা। ওমা, ইবা আল্লাহর ওলি দে, ইবা না আল্লাহর ওলি দে, আল্লাহর মকবুল বান্দা দে। আইত ফারিবো তো, চেয়ার আছে, আইত ফারিবো। সালাতুন ইয়া আলাইকুম। আজো কেন বিলম্ব মন দয়াল নবীর জিয়ারত, আজো কেন বিলম্ব মন দয়াল নবীর জিয়ারত, গেলে বুঝবি মদিনাটা আসলে জান্নাত, গেলে বুঝবি মদিনাটা আসলে জান্নাত। সালাতুন ইয়া। পেয়ারা হাজিরিন, ও চেয়ার খালি আছে, অনরা সামনে বইত ফারিবো, চেয়ার খালি আছে বাবা। মারহাবা ইয়া মারহাবা ইয়া মারহাবা। জলওয়াগর বা জামালু বা কামাল, জলওয়াগর বেনজির বেমিসাল। মারহাবা ইয়া মারহাবা। হযরতে ইব্রাহিম হাওয়াসে হদ্দে, ও খ্রিস্টান, নাসরানি, তোঁয়াত্তুন আঁরে হানার ব্যবস্থা গরি দিয়া ফরিবো। আজিয়ত্তুন 7 দিন আগে তোঁয়ারে হাবাই না? হয় জি হুজুর, অনে ব্যবস্থা গইজ্জিলান। তো আজি আঁত্তুন দিয়া ফরেদ্দে? হয় জি। ইবাত্তুন ডর আইগিয়ই। ইবা হদ্দে, অবা, ইসলাম ধর্ম সত্য ধর্ম, ইয়ান তো আঁই জানি, যদিও বা আঁই দুনিয়ার লুভে খ্রিস্টান ধর্মর মাঝে থাই গিয়ি গই। মানুষ অলে আঁরে রাহেব মনে গরের, আঁরে ইতারা জ্ঞানী মনে গরের। আঁই তো আখেরাতর প্রতি বিশ্বাস নাই দে ন, আখেরাতরে ফিছ দি ফেলাইয়ি দে, শুধু দুনিয়ারে প্রাধান্য দিয়ি দে। বড় গরি হঅ, নাউজুবিল্লাহ। এবার খ্রিস্টান ইবা হদ্দে, ও ইব্রাহিম হাওয়াস, ইক্কিনি আঁরে মাফ গরি দন, আঁই ন ফাইজ্জুম। অনে আবার আল্লাহর দরবারর মাঝে ফরিয়াদ গরন, অনর দোয়া আল্লাহর দরবারর মাঝে কবুল অইবো দে। ইব্রাহিম হাওয়াসে হদ্দে, ন, ন, আঁরা দুইজন একসাথে সফরত বাইর দি, 7 দিন আগে আঁই তোঁয়ারে হানার ব্যবস্থা গরি দি, আজিয়া হানার ব্যবস্থা তোঁয়াত্তুন গরি দিয়া ফরিবো। এবার নাসরানি খ্রিস্টান ইবা হদ্দে, হুজুর ঠিক আছে বুলি হই, আঁর লাঠির উঅর ভর গরিয়েরে, উগ্গো গাছর মাঝে ঠেস দি হেলান দিয়েরে, আসমানর দিকে, উপরর দিকে চাই রইয়্যি, উষ্ঠ দুনুও লড়ের, জিব্বা ইয়ানও লড়ের, হনো সাউন্ড বাইর নঅর, হনো সৌত, হনো আওয়াজ বাইর নঅর, হনো শব্দ মুখদি বাইর নঅর, শুধু উষ্ঠ দুনুয়া লারেদ্দে। ইবা মনে মনে কি হঅর ইবা জানে, খোদাই জানে। হযরত ইব্রাহিম হাওয়াসে চাই রইয়ে, মুহূর্তর ভিতরে আসমানত্তুন এনে দস্তরখানা চলি আইয়ের, নিচর দিকে আইস্তে আইস্তে, অবাজি এনে এক্কান মায়েদা দস্তরখানা আইস্যে দে, হদ্দে খ্রিস্টান রাহেব, ওই নাসরানি, ইবার কদমর মাঝে আইস্যে। ইব্রাহিম হাওয়াসে চামড়ার চক্ষু দিয়েরে দেখেদ্দে, 7 দিন আগে আঁর হাঁছে যিয়ান দস্তরখানা আইস্যিল, ইয়ানর মাঝে খেজুর আছিল দে দুয়ো, আজিয়া দেখিদ্দে খেজুর চারগো। আঁর হাঁছে আইস্যিল দে, ইয়ানর মাঝে রুটি আছিল দে দুয়ো, ইয়ানর মাঝে চারগো। এইভাবে ডাবল ডাবল দেখা যার। ইব্রাহিম হাওয়াসে চোগর কুনদি ফানি ছাড়ি দি আল্লার দরবারর মাঝে হাঁদের, ও আল্লাহ, অনে আঁরে কি দেখাইতা লাইগ্গন দে? আঁই নামাজ ফরি, আঁই কোরআন শরীফ তেলাওয়াত গরি, আর মদিনার রসুলর মহব্বত গরি। ও আল্লাহ, আঁই দোয়া গইজ্জি দে, আঁরে দস্তরখানা যিয়ান দিয়ন, ইয়ানর মাঝে আছিল দে দুয়ো খেজুর, দুয়ো রুটি, ইয়া দেখিদ্দে বিয়াগ্গিন ডাবল ডাবল। ও খোদা, কেন অইয়ে দে? ইবার দোয়া কি আল্লাহ তোঁয়ার দরবারর মাঝে কবুল অইয়ে? এবার নাসরানি খ্রিস্টান ইবা ডাক মারের, হুজুর, ও ইব্রাহিম হাওয়াস, আইয়ন না, ইক্কিনে হানা শুরু গরি দন, আল্লাহ ফাটাই দিয়ে দে ন না। ইব্রাহিম হাওয়াসে হদ্দে, আঁত্তুন হানার দরকার নাই, তুঁই হাই ফেলো, তুঁই শুরু গরো। হুজুর, ন, ন, আঁই হাইল্লা হানা হাইয়ুম? আজিয়াত্তুন 7 দিন আগে আঁরা দুনোজন একসাথে হাইলাম দে, আজিয়াও আঁরা দুনোজন একসাথে হানা হাইয়ুম দে। হুজুর, ইবা গেজায়ে সকিল ন, ইবা তো গেজায়ে লতিফ, হাইত ফারিবন, হজম অইবো। হযরত ইব্রাহিম হাওয়াসে হদ্দে, আঁই ন হাইয়ুম, ন হাইয়ুম, তুঁই শুরু গরি দঅ। হুজুর, অনে কিয়ল্লা হানা ন হাইতা লাইগ্গন, ইয়ান আঁত্তুন বুঝনত আইস্যি। অনে হানা হন, অনরে দুইয়ান বেশারত দিয়ুম, দুইয়ান সুসংবাদ দিয়ুম। ইব্রাহিম হাওয়াসে হদ্দে, হানা শুরু গরিবার আগে বেশারত দিয়া ফরিবো। এই সুসংবাদ দুইয়ান কি দিবা দে, ইয়ান হানা হাইবার আগে আঁরে জানাই দঅ। এন হতে দেরি, ওই নাসরানি খ্রিস্টান ইবা ডাক মারি হদ্দে, হুজুর, ও ইব্রাহিম হাওয়াস, অনে আঁরে মাফ গরি দিবন। হুজুর, আঁই জানি দে, ইসলাম ধর্ম সত্য ধর্ম। আল্লাহ তো কোরআন শরীফত হইয়ে, ইন্নাদ্দীনা ইনদাল্লাহিল ইসলাম। আল্লার হাঁছে পছন্দনীয় মনোনীত ধর্ম হলো ইসলাম ধর্ম। আঁই খ্রিস্টান নাসরানি ইয়ান জানি, এরফরে আঁই হনোদিন কলমা ন ফরি, আঁই মুসলমানর দলত ন আইয়ি। ও ইব্রাহিম হাওয়াস, অনে যখন আঁর দারুয়ার দায়িত্ব দি ফেলাইয়ন দে, হানার ব্যবস্থা আঁত্তুন গরি দিয়া ফরিবো। আঁই রাস্তা ন ফাইয়েরে সাথে সাথে উপরর দিকে চাই চাই আল্লারে হইয়ি দে, আল্লাহ অনে আছন দে ইয়ান সত্য, নবী সত্য, আসমানি কিতাব সত্য, ও আল্লাহ আখেরাত সত্য, জান্নাত জাহান্নাম সত্য, মিজান ফুলসিরাত বিয়াগ্গিন সত্য। আঁই বিয়াগ্গিন বিশ্বাস গরিলাম, আল্লার দরবারর মাঝে ফরিয়াদ গইজ্জি দে, ও খোদা আঁরে বেইজ্জত ন গইজ্জন, অনে আঁরে এক্কান দস্তরখানার ব্যবস্থা গরি দন। আঁই অনরে ওয়াদা দিদ্দি, আঁর পাশে যিবা অনর মকবুল বান্দা আছে, ইব্রাহিম হাওয়াস, ইবার হাতর মাঝে হাত রাখিয়েরে আঁই আজিয়া কলমা ফরি মুসলমান বনি যাইয়ুম গই। ইয়ান 1 নাম্বারত হইলাম। 2 নাম্বারর মাঝে হইয়ি দে, ও আল্লাহ, অনে আঁর দোয়া কবুল ন গরিবন, যেহেতু আঁর চোখ নষ্ট অই গিয়ই, আঁর জুবান নষ্ট অই গিয়ই, আঁর হাত ফা বিয়াগ্গিন নষ্ট অই গিয়ই। এতদিন ফইজ্জন্ত গুনাহ গইজ্জি দে, অপরাধ গইজ্জি, কুফরি গইজ্জি, শিরিক গইজ্জি। ও আল্লাহ, অনর দরবারর মাঝে আঁর ফরিয়াদ কবুল ন অইবো। আল্লাহ, আঁর ইক্কা ন চাইয়েরে, আঁর ঢাকর মাঝে ইব্রাহিম হাওয়াস যিবা আছে, ইবা অনর মকবুল বান্দা, ইবা আল্লার ওলি ন না? এই আল্লার ওলির উসিলায় আঁর দোয়া কবুল গরন। ও ইব্রাহিম হাওয়াস, আল্লাহ পাক রব্বুল আলামিন দস্তরখানা যিয়ান নাজিল গইজ্জে, ইয়ান আঁর ইক্কা চাইয়েরে দিয়ে দন। 2 নাম্বারর মাঝে বেশারত হলো, আঁই অনর উসিলা দিয়েরে আল্লার দরবারর মাঝে ফরিয়াদ গইজ্জি দে, ইয়ান ফাইয়ি দে অনর উসিলায়। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া আলাইকুম। সাআতি শাজারু নাতাকাল হাজারু শাক্কাল কমারু বিইশারাতি। আল্লাহ, আল্লাহু, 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 আল্লাহ, الصبح بدا من طلعته والليل دجى من غفرته. আল্লাহু, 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 আল্লাহ, আল্লাহু, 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 আল্লাহ, সালাতুন ইয়া। আল্লাহ কবুল গরক, বলো না আমিন। তইলে অলি অলর উসিলা ধরিয়েরে আল্লাহত্তুন চাইলে আল্লাহ দে না বা? আল্লাহ দিয়ে নাকি ন দে? দিয়ে। হুজুর, আঁই কলমা ফইজ্জুম, আঁই মুসলমান বনি যাইয়ুম। হুজুর, ইয়ান ফাইয়্যি দে, অনর উসিলা দিয়েরে দোয়া গইজ্জি দে। ইব্রাহিম হাওয়াস হদ্দে তইলে কলমা ফরি দঅ। কলমা ফইজ্জে, মুসলমান বইন্যে, একসাথে হানা ফিনা হাইয়্যে, রওয়ানা দি মক্কা শরীফর মাঝে প্রবেশ গইজ্জে। ইয়ান হন শহর হইত ফারন নি? যেই শহরর মাঝে হাজি অল গিয়ে দে হজ পালন গরিবাল্লাই। ওবো হজর মাস, ঠিক না বেঠিক বা? বহির্বিশ্বত্তুন মুসলমান মাইয়াফোয়া মরদফোয়া, লক্ষ লক্ষ মুসলমান মিলন মেলা চলের দে, বিয়াগ্গুন একত্রিত অইয়্যে দে। হুজুর, এই হজ যদি ন থাইকতো বলি ইসলামর মধ্যে, আঁই বাংলাদেশর মুসলমান মক্কা শরীফ যাইয়েরে সাক্ষাৎ ফাইলাম দে পাকিস্তানর মুসলমান লই, ইন্ডিয়ার মুসলমান লই, মিশরর মুসলমান লই, কাতারর মুসলমান লইয়েরে বিভিন্ন দেশর মুসলমান আল্লাহর ঘরত আইস্যে দে, আল্লাহর ঘর কালো গিলাফ দিয়েরে ঢাকি রাইক্যে দে, ইয়ান তওয়াফ গরের দে, এডে মুসলমান ইবার লই সাক্ষাৎ অইয়্যে, দেখা অইয়্যে, ওবো আল্লাহর পক্ষত্তুন এন এক্কান এবাদত আঁরারে দিয়ে দে, ও বান্দা, হজ পালন গরিবাল্লাই যাইবা দে, গোটা বিশ্বের মধ্যে সমস্ত মুসলমান এডে আইবো দে, এডে তোঁয়ারার লই সাক্ষাৎ অইবো, ইয়ান দি তোঁয়ারা হতা হইত ফারিবা, তোঁয়ার দেশর মাঝে কি চলের, ইবার দেশর মাঝে হতটুকু ইমানদার আছে, ইয়ান বিয়াগ্গিন জানি লইত ফারিবা, তোঁয়ারার ভিতরে আরো মুহাব্বত পয়দা অইবো। বড় গরি হঅ, সুবহানাল্লাহ। এতাল্লাই হজ গরিবা দে, আল্লাহরে ফাইবাল্লাই, অনে সামনে কোরবান গরিবন দে আল্লাহর জন্য। আল্লাহ হদ্দে কোরআন শরীফর মাঝে, قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين। অনর নামাজ, অনর এবাদত, অনর কুরবানি, আঁর জীবন মরণ বিয়াগ্গিন আল্লাহর জন্য। আল্লাহ আঁরে ফাটাইয়্যে, অনর এবাদতর ভিতরে লৌকিকতা থাকিত ন ফারিবো, রিয়া থাকিত ন ফারিবো, লোক দেখানো হনো আমল ন গরিবন। আঁই আমল গরির দে খোদারে দেখাইবাল্লাই নয়, মাইনষরে দেখাইবাল্লাই। মাইনষে আঁরে নামাজি হক, আঁরে বিয়াগ্গুনে আজি হক, আঁরে বিয়াগ্গুনে ভালা হক, ইয়ান মাইনষরে দেখাইবাল্লাই আমল ন গরিবন। আমল গরিবন দে খোদারে ফাইবাল্লাই, খোদারে দেখাইবাল্লাই। আল্লাহ এবং রসুলর রেজামন্দি অনে কেনগরি হাসিল গরিবন, ইয়ান চিন্তা গরিবন দে। কিয়র কিয় নয়, আজিয়া শরীরর মাঝে প্রাণ পাখি আছে দে, শরীরর মাঝে রক্ত চলাচল আছে দে, অনরে আব্বু বুলি হই ডাকের দে, অনরে চাচা বুলি হই ডাকের, অনরে ভাই বুলি হই ডাকের, অনরে মামা বুলি হই ডাকের। শরীরত্তুন রুহ যখন বাইর অই যাইবোই, শেষ পর্যন্ত অনরে গোসল দিয়েরে মউতর খাইট্টার মাঝে তুলি জানাজার মাঠর মাঝে উপস্থিত গরিবো। চারগো তকবির দি জানাজার নামাজগান আদায় গরিয়েরে ফইর ফারর মাঝে শুয়াই দিবো, মসইব্বির মাঝে শুয়াই দিবো, ডির ফারর মাঝে শুয়াই দিবো, বাঁশ বাগানত অন্ধকার কবরর মাঝে শুয়াই দিবো দে। আজিয়া আঁই দনে দুনিয়াত আছি। ও ভাই, হডে গিয়ে আত্মীয় স্বজন, রিশতাদার, ইতারার খবর লইবাল্লা হনিকিয়া তো আঁরা কবরস্থানত ন যাইর। আজিয়া মাহফিল শেষ গরি রাইতর 1টা 2টা বাজিল, আঁরা বিয়াগ্গুন বাড়িত যাইয়ুম বদি। ও কলিজার টুকরা বাফঅল, মা খালা, মা বইনঅল, আত্মীয় স্বজনরে কবরস্থানর মাঝে শুয়াই দিয়ো দে। রাইতর 2টা বাজিল, ইতারা তো কবরত্তুন উডিয়েরে আর ঘরত আইন ন ফারের। অনে আঁই যদি ঘরত যাইতে দেরি অই গেল গই, যেই মা বাফে আঁরার লই টেলিফোন গইত্তো দে, অ ফুত এতন কেন ন আইয়ের? ও ফুত, ইক্কিনি দ্রুত বাড়ি চলি আইয়ো না। এন হইয়েরে মা বাপ আঁরারে তালাশ গরিবার লাই ঘরত্তুন বাইরে যাইতো অইদি। এন্ডিল্লা মা বাপ আজিয়া কবরর মাঝে শুই রইয়ে। রাইতর 3টা 4টা বাজিল, অনে আরামর বিছানার মাঝে আরাম গইত্তে লাইগ্গন দে। ঘর দুয়ার বাঁধিয়েরে টাইলস গরি ফেলাইয়ো। আজি অনর মা বাপ অনর ঘরত ন আইয়ের। এতাল্লাই অনর নাম নিশানা যাইবই, অনর নাম নিশানা বেয়াগ্গিন মুছি যাইবই। হনিকিয়া অনর আলাপ আলোচনা গইত্তো নয়। এতাল্লাই নিজে নিজে বাঁচিবার লাই চেষ্টা গরো। ও ভাই, আমল যদি গইজ্জো দি অয়, অনত্তুন ডর নাই, ভয় নাই। আঁরে অনরে কবরত শুয়াই দিয়েরে দুনিয়ার মানুষ বেয়াগ্গুন চলি আইবো। আর মদিনার রসুল হদ্দে, উম্মত, কিয়ল্লা ডরাইতে লাইগ্গো দে? তুমি যখন আশেকে রসুল বইন্নো, তুঁয়ার লাশ ইবা রিসিভ গরিবার লাই মদিনার রসুল তাশরিফ আনিবো দে। কিতাবত লেখের দে, মুনকার নকির ফেরেশতা যখন সওয়াল গরিবো, অনত্তুন প্রশ্ন গরিবো দে, অনরে যখন হইবো, ما كنت تقول في حق هذا الرجل الذي بعث فيكم؟ ও আল্লাহর বান্দা, অনর কবরর মাঝে তাশরিফ আইন্নে দে, ইবা হনে অনে চিনন নি? আল্লাহ পাক রব্বুল আলামিনর পক্ষ থেকে মুনকার নকির ফেরেশতা আইয়েনে যখন মুর্দাত্তুন সওয়াল গরিবো, আঁর দয়াল নবী ফেরেশতারে হইবো দে, ফেরেশতা, আঁর উম্মত ইবাত্তুন প্রশ্ন ন গইজ্জো, ইবা আঁই নবীরে ন চিনিল, আঁই নবী উম্মত ইবারে চিনি। ইবা কুশিয়ারার ফারা মাহফিল চইল্লে দে, আব্দুল করিম সওদাগরর বাড়ির মাঝে প্রবাসী মুহাম্মদ জসিম উদ্দিন হাজার হাজার টিঁয়া ফইসা খরচ গরিয়েরে মাহফিলর আয়োজন গইজ্জিল দি। ফেরেশতারে, আঁর উম্মত ইবা ঘরত বই থাকি ন ফারে, ইবা নবীর মাহফিলর মাঝে চলি আইস্যে দে, গুন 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 গরিয়েরে দুরূদ শরীফ পাঠ গইজ্জে দে। ও ফেরেশতা, ইবা আঁর উম্মত ন না, ইবা আঁই নবীর আশেক উম্মত ন না? এন হইয়েরে নবীয়ে কবরর ভিতরে আঁরারে বাঁচাই লইবো। বড় গরি হও সুবহানাল্লাহ। শুধু কবরত ন, কিয়ামতর ময়দানত প্রত্যেকর জুবানত্তুন বাইরিবো দে ইয়া নফসি, ইয়া নফসি। শুধু আঁর হায়াতুন নবী, জিন্দা নবীর জুবান মুবারকত্তুন বাইরিবো দে, رب هب لي أمتي। ও আল্লাহ, কিছু ন চাই, আঁই নবী দুনিয়ার জমিনর মাঝে হষ্ট গইজ্জি দে। তায়েফ শরীফর মাঝে কাফের অলে আঁর নবীরে পাথর মাইজ্জে দে, আঁর নবীর রক্ত মুবারক ঝরিগিয়ে দে, আঁর নবীর দান্দান মুবারক শহীদ গরি দিয়ে উহুদর ময়দানর মাঝে। আঁর রসুলরে এত হষ্ট দিয়ে, আঁর নবী মার দেশ, বাফর দেশ, মাতৃভূমি, জন্মভূমি মক্কা শরীফ ছাড়িয়েরে হিজরত গরিয়েরে মদিনা শরীফ তশরিফ আইন্নে দে। আঁর নবী হষ্ট গইজ্জে আঁরা উম্মত অলরে বাঁচাইবার লাই। এখনো ফইজ্জন্ত হাঁদের দে সোনার মদিনা, কিয়ামতর ময়দানত হাঁদিবো। আল্লাহ পাক রব্বুল আলামিন হদ্দে কোরআন শরীফত, ولسوف يعطيك ربك فترضى। বন্ধুরে, দুনিয়ার জমিনর মাঝে বেশি হাইন্দন, অনে কিয়ামতর ময়দানর মাঝে ন হাঁদিবন। আঁই খোদা কিয়ামত কায়েম গইজ্জি দে অনর সম্মান ইয়ান দেখাইবার লাই। عسى أن يبعثك ربك مقاما محمودا। মাকামে মাহমুদ, প্রশংসিত স্থান আঁই খোদা অনরে দান গইজ্জি দে। বন্ধুরে, বন্ধু, অনর কি সম্মান, ইন বেয়াগ্গিন কিয়ামতর ময়দানর মাঝে চাইবো দে। ও রসুল, অনে ন হাইন্দন, অনে যিয়ান হইবন, ইয়ান আঁই খোদা গইজ্জুম দে। এতাল্লা আল্লাহ হদ্দে কোরআন শরীফর মাঝে, من ذا الذي يشفع عنده إلا بإذنه। আল্লাহ ইজিন দিবো, পারমিশন দিবো, আঁর নবীরে অনুমতি দিবো দে। ইয়া রাসূলুল্লাহ, অনে সুপারিশ গরন, অনর সুপারিশ আল্লাহর দরবারর মাঝে কবুল অইবো। আঁর রসুলে গুনাগার উম্মত অলরে বুকত বাজাই বাজাই আল্লাহর দরবারর মাঝে হইবো দে, আল্লাহ, ইবা আঁরে মুহাব্বত গইজ্জে, আঁই নবীর ফক্ষে হতা হইয়ে, নারায়ে রিসালতর স্লোগান দিয়ে, ও খোদা, এন্ডিল্লা মাইয়াফুয়া মরদফুয়া, এগুনরে আঁই নবী ভালা গরি চিনি, ইবা আঁর আশেক উম্মত আছিল দে, ইবা আঁই নবীর লাই জান ফইজ্জন্ত কুরবান গরি দিবার লাই প্রস্তুত আছিল। আঁর নবী আঁরার ফক্ষে সুপারিশ গরিবো, আল্লাহর দরবারর মাঝে মঞ্জুর অইবো, আল্লায় আঁরারে জান্নাতর দুলা বানাই দিবো। বড় গরি হও, সুবহানাল্লাহ। মারহাবা ইয়া মারহাবা, রহমাতাল্লিল। জলওয়াগর হো জলওয়ায়ে নূরে খুদা, জলওয়াগর হো ইয়া মুহাম্মদ মুস্তাফা, মারহাবা ইয়া মারহাবা। ওয়াজ শেষ। মক্কা শরীফ আইস্যে দে। হযরত ইব্রাহিম খাওয়াসে হদ্দে অবা, হজ পালন গইল্লাম, সোনার মদিনাও গেলাম, তো অনে যাইবং গই না? ইবা হদ্দে হুজুর, আঁই তো আর খ্রিস্টান নাই, আঁই নাসরানি নাই, আঁই এহন মুসলমান। হুজুর, আগে ন বুঝি আল্লাহর এবাদতর মাঝে এত স্বাদ, এত মজা। আঁই এহন বুঝি, আঁই আল্লাহর শহর ইয়ান এত সুন্দর, আঁর নবীর শহর মদিনাতুশ শহর, আঁর মদিনা শরীফ, আঁর নবীর শহর, এই মদিনা শরীফ আঁই ছাড়িয়েরে যাইতাম ন। বলুন না সুবহানাল্লাহ। হদ্দে আঁই এডে থাইক্কুম দে, এন্ডিল্লা এবাদতর মজা ফাইয়্যে দে, শেষ পর্যন্ত ইবা মুসলমানও বইন্যি, হজও গরি গি, আল্লাহর ওলি অলর মাইন্যি, নবীরে মুহাব্বত গইজ্যি, ওই পবিত্র স্থানর মাঝে ইন্তেকাল অইয়্যে দে, তইলে ইবা মুসলমান বনিয়েরে কবরত গিয়ে, ইবাল্লা শান্তি আছে না নাকি নাই? আল্লাহ হদ্দে কোরআন শরীফত, আঁই যিবা ওয়াজর শুরুদি তেলাওয়াত গইজ্যিলাম, ওয়াজ একেবারে শুরু থেকে শেষ পর্যন্ত বিয়াগ্গিন একত্রিত গরি দিলাম, অনরারে আগা দুমাথা বিয়াগ্গিন এক্কানদি আনি দিলাম। আল্লাহ হদ্দে, ওয়ালা তামুতুন্না, ও বান্দা, তোমরা কখনো মৃত্যুবরণ করো না, ইল্লা ওয়া আনতুম মুসলিমুন, মুসলমান বনিয়েরে কবরত আইয়ো।